কিতা অইছে রে ভাই? তোর কিতা অইছে? পেটো বেদনা মরি। হ্যাঁ? ও, পেটো বেদনা। আরে ভাই, কানো রে জাবির, হাড়ুয়া ভাই, আছাই। কিতা অইছে? ভাই, আছাই, রুশিয়া ভাই, রুশিয়া, দাঁড়াও, ভাই। এই। পেটো বেদনা ধরছে, মনে অয় ইগু নজর লাগছে নি কিতা নি। জ্বর। ও, তুরা মেসাবর গেছে না, তুরা নজরর পানি পড়াই লিয়া গি যা। দৌড়ি যা, দৌড়ি যা। তোরে কইয়া আল্লাহ তো লড়তে পারস না, দৌড় দে। আনা লাগবো নি? হ্যাঁ, দৌড় দে। দৌড়ে যা। লিয়া। কিতা রে বা, কিতা করতা? না, কিছু না, কিতা করতাম, ও সবজি উরা তুরা কামো আসলা। ইখান দি কিতা করতা? ইখান ও সবজিত নজর লাগতো না করি ইখান। ইখান ফালাই দিতাম, ইখান কাম শেষ। ওটার লাগি নি ইটা? ও। ওখান আমারে দিলাম। নিতায় নি তুমি? দিলে আমার ভাই এখন ওলা পেটো বেদনা ধরছে। আচ্ছা, তে নেওগি, ইখান আমার কামো লাগে না। দিলা আছে, ওখান দিয়া দিলাম। আমি যাইতাম আসলে আর মুদলার বাড়ি। আচ্ছা, ঠিক আছে, নেও। জাবির কানো রে। ভাই, ও সারা নজর লইয়া আইছি। কিতা আনছত? ভাই, ইখান কিতা রে? ও সব নজর লইয়া আইছি। আল্লাহ, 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 ইটা কিতা আনছত রে? হট! আমার বেটা তরুণ, 2000 তরুণ। ও ভাই, ও ভাই, আমার লাগি মরিয়া না, তোর ওখান ইখান করে কিতা কইয়া আনতে? ফালা ওখান বেটা, যা হরিয়া তুই, হট। আমি মরিয়ার বেমারে হলো, তুই না আইছত ডং করিয়া। যা হর তুই। হালার হালার পাগল ছাগল হাগুলিয়ে লগ দুই না খাইয়া। কিতা অইছে রে ভাই? তোর কিতা অইছে? আমারে ভাই মারলা কিতা লাগি? কিতা লাগি মারছে? কি জানি, ও নজর ওখান না মারছে না আমারে। কিতা নজর? তার কিতা একটু পেটো বেদনা ধরছিল না নি? তো এক কাম করস না, আগুয়া যাগুয়া ভাই একটু ভাইয়া ও যে হে বেটায় মারি দিল। এক কাম কর, আর আমরা দুইটা ইবাল রইতাম না, যাইতাম গি বিদেশ। চলো যাইতাম গিয়া। ওই, চলো বিদেশ যাইতাম গিয়া দগু। তাইন ওই যে আনি লাইছে, ভুল করি লাইছে, কিয় না, আগুয়া যাগুয়া ভাই, ও তাইন লইয়া আইছে, ওগুরে মারি দিছে। আও, বিদেশ যাইতাম গিয়া। ওই আইছো তুই রে? ওই আইছি। ইগু কিতা রে? ইগু তো বুঝবাই ফুকনির গন্ধ করে। ইগু মশা লইছি। ধুর বেটা, তুই নি আরো কিতা, আর ইতে কিতা কাপড় লাগাইছ? কাপড় ইতা, ইতে কিলা? কাপড় নাই, কিতা করতাম? বিধানো গিয়া লইমু। এই, আর স্যান্ডেল ই তোর হাতে ই এখান কি? স্যান্ডেল এখান ছিড়ি গেছে, এখান হনো গিয়া লইমু। তে ওখানে খুলিয়া ফালাইতে, ই এখান, এখান লইয়া, না, এখান মানষে ইতা দেখিয়া কিতা কইবা? ও আড়ুয়া বাড়ুয়া থাকবে। তাও কিখান বালা রইছে। এই, আয়, কিতা করমু আর? চলো। যাই গিয়া আর, কিতা করমু আর? হ্যালো, ভাই নি রে? ওই রে, ভাই আয়। ওই আমার বেমার আজার দগে কিতা কটায় কাম কাজ চলের নি, বালা বালি আব্বা তুই খাইছো নি? ও, ওই, ওই। ও, এখন ডিউটিত নি তে? ও, বিয়ানে ভাত উত খাইয়া গেছো নি নু? ওহো, আচ্ছা, আচ্ছা, আচ্ছা। ও, তো দগুর বালা বালি, শরীর গতর বালা আছে না নি? ওই। আচ্ছা, আচ্ছা, আচ্ছা। তো দগে বালা বালি, হি আমরা আড়ুয়া ভাইগে কিতা করে দে, উতারে চাইয়া চিতি রাখিস তুই, বুঝছস নি? আড়ুয়া ভাইগে বেশ কিতা বুঝেও না, উতারে বালা করি খেয়াল করি রাখিস। ওই আমি বালা আছি, মোটামুটি বালা অইছি, অইলেও তো পয়সা কড়ি নাই, বেমারে এখন ঘরো খাইবারও কুন্তা নাই, এক বেলা খাইলে এক বেলা উপাস রই আর ওলা ধার দি। তোরা তুরি যদি আমারে সাহায্য করতায়, তে বালা আছলো তো, ভাই রে বা, তোরা পয়সা দিলে। আর হিগুরেও তো রাগ করি গেছে কি মার দি আমি, আড়ুয়ামি করতে বা নিজে বেমার আজারর সময়, মাথা মগজ ঠিক নাই তো। ও ইতা হে আর ইতা মন ধরতো না। ওই, ওই, ওই। তে কিতা কটা খাইল দেরায় নি? আচ্ছা, অইবো। ও, রশিদর অ্যাকাউন্টো পাঠাই দিলাইও, আমার তো অ্যাকাউন্ট নাই। ওগুত দিলাইও। আচ্ছা, তে আচ্ছা, কাম করো, আচ্ছা। বিয়ালে মারমু আমি ফোন। ইয়া, এক কাম করি, ভাই, এনে কুন্তরে ফোন করি। ঘর ইখান তো কাম বাক্কা, পয়সা কড়ি তো দিলা। ওখানোর ছেলে ওখান ডালাই দিলাই। হ্যালো। ওই, ওই, ওই। বালা আছো তোরা, নানি? ওই, ওই। আচ্ছা, আচ্ছা, আচ্ছা। তোরা যে বাড়িত আইতা নানি? আইবা, আচ্ছা, আরো 2 মাস যাও। অত জলদি আইয়া কিতা করতা? ঘর ওখানোর ছেলে দিলাই, তোরা পয়সা গুন দেও। হ্যাঁ। ওই, ওই, ইখান পুরা কমপ্লিট অই গেছে, খালি অখন ও তো হিসাবটা স্ল্যাব দিলাইতাম, পয়সা কিন্তু ফাটাইয়া। হে কিতা কয়? জাবিরে কইনি আইও তো। তুই নগুতারে বুঝাই বাজাইয়া রাখ, আরো 2টা মাস রাখ অনো। রাখলে না বাদু, আমি তো লাইন করলে না, কিজাত বান্ডা ঘর তুলিছি, তা আইলে দেখবায়। অনো তিতালা বানাইতাম ওখানো, কইলা করে স্ল্যাব এখন দিলাইতাম দিয়া, মানে রেডি অইয়া আছে। ওই, ওই, ওই। ওই মাসো খালি বেতন ওগুন ফাটাইয়া দেও। ওই, ওই, আমি অ্যাকাউন্ট করিলিছি তো। অ্যাকাউন্ট করি আছি, এখন আমার অ্যাকাউন্টো ছাড়লে অইবো। ওই। আচ্ছা, ঠিক আছে। বাজারো লইয়া যাই না বেশি। ইগু খালো ইতায়। বাজারো। ইগু লোকাল মুরগির বাচ্চা নানি? ওই, ওই। ইগু কত বেচতায়? ওর দাম রে বাক্কা 500 টেকা। আমারে রে বা দেখি, ওটা আমারও খাম, 500 টেকা নিবা, তুমি দেও। ইটা ডাক্তারে আমারে কইয়া আইছে, ইটা কুটি কুটি বাচ্চা খাইলে ইটা বড় জিও। তোমার রোগর লাগি নি? ও, ডাক্তারে আমারে কইছে, হাটলে মানে কুটি কুটি মুরগর বাচ্চা খাইলে। না, ইটা তো খুব ভালা, ইটা তো পাওয়া যায় না। ধরো। পয়সা কোন দিল? যাও, আমি তো আর কি। আও। ও দেখো, ও দেখো। ও ঘর ওখান। No, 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 no. যাও, ঘর তুলি তো কইলা না, স্ল্যাব ঢালাই দিলে। দে, বিকাল তো উঠে আর পয়সা মানছে না, স্ল্যাব বাদে আমি ওখান তুলি দিছি। পয়সা বাড়িত খাওয়া করছো আছে না, 20 লাখ টেকা দিছি, 20 লাখ টেকার ঘর ওখান নি। আর পেট উঠ নাই নি? পেট উঠ 20 লাখ টেকা তুমি ঘর, টেকা 1.5 লাখ লাগছে না, তুমি ও ঘর ওখান আর কইলে 25 লাখ। ইটা কিতা গাছর পাতা আমরা দিছি নি? পয়সা কোন দরকার বার করো। পয়সা বার পয়সা করো। কেনে এটা খাইছি আমি? খালি কি পয়সা বার করো। আমার কিতা পেট জিও আসলো না নি? পেট নাহলে খুব অসুবিধা অইবো, এখন কইয়া দিয়ার পয়সা ও কোন বার করো। আমার কত টেকা খরচ অইছে? ঘরো কত টেকা লাগছে? পয়সা কোন দেও? এই ঘরো বর্তমানে আমার ঋণ আছে আমার আরো কত দেখি চাইন। ও, ওগুলোতে আনছি 1.5 20 লাখ টেকা লাগি গেছে নি ঘরো? 2 লাখ। আবার 2-2.5 লাখ টেকা আমার ঋণ আছে। ঘরো কয় লাখ টেকা লাগছে? পয়সা কোন বার করো ফটাফট। আমি খাইয়া দেইয়া, এটা জিও অসুবিধা অইবো কইয়া দিয়া। পয়সা এখন দিলাম অসুবিধা নাই, পয়সা দিলাম, আমি আর তোমাদের লগে নাই। কোন দিন দিতা? তোমাদের ব্যবস্থা করো। হ্যাঁ? আমি আর পয়সা দিলাম না, খুব অসুবিধা অইবো। হ্যাঁ? আচ্ছা, আচ্ছা, কিতা করবায়? রাখো বাইরে। ইটা যদি আগে জানতাম আমরা, তে অ্যাকাউন্ট বানাইয়া দগুর অ্যাকাউন্টো ইটাও বড় ভাইরে দেওয়া অইছে না। দগুর অ্যাকাউন্টো পয়সা রাখলাম অইতো। ও বড় ভাই আইজ ওখান করছে। আর যেটা অইবার অইছে, আর আমরা আল্লাহর গেছে সবর করি বই রই। আর বড় ভাইর লগ আমরা না। আয়, চল।